శుభమస్తు శుభమస్తు కళ్యాణమస్తు కట్టందం బొట్టందం మా చిన్ని స్రవంతి నవ్వందం మూవందం మా ముద్దు స్రవంతి రాయిని ఆడది చేసిన రాముడు కావాలని గంగను తలపై మోసే శివుడే రావాలని కలగన్నవాడే తన సగమై వచ్చాడని పరవశించిపోయింది తడిమేటి ముని వేళ్ళు తారలన్నీ కోటి కాంతుల తలంబ్రాలు పొంగుముడితో కాళ్ళపారాణితో అత్తవారింత అడుగు పెట్టింది కళ్యాణం శతమానం భవతి నీకు శతమానం భవతి శతమానం భవతి నీకు శతమానం భవతి శతమానం భవతి నీకు శతమానం భవతి ఇలాంటి పని చేస్తుందా? అది నా శ్రవంతి. ఆ మాట నా కళ్ళ ముందే అంటానికి నీకు ఎన్ని గుండెలరాండి? ఎంత కకావికలం అయిపోయిందో మాకు తెలుసు, కానీ కానీ జరిగింది అదే బాబు. మళ్ళీ మళ్ళీ అదే కొత్తకొస్తావా? తెలిసి స్రవంతిని అసహించుకుంటాడనుకుంటే నా స్రవంతి ఇంటి కొట్టుకునే నా గుండెకి తెలుసురా. నా స్రవంతి ఇంటి పీల్చే నా శ్వాసకి తెలుసురా. నా స్రవంతి ఎలాంటిదో నాలో ప్రవహించే రక్తంలోని ప్రతి అణువణువుకి తెలుసు. నీ ప్రేయసి పనోడి గదికి వెళ్ళిందని తెలిసి నువ్వే అంత ఆవేశపడితే మరి నేను మూడు ముళ్ళు వేసి ఏడడుగులు నడిచి అగ్నిసాక్షిగా అర్ధాంగిగా చేసుకున్న నా భార్య ఇంకొకటి పంచన ఉంటే నా రక్తం ఎలా మరగాలి? నా నర నరాల్లో బాస్వరం ఎలా మండాలి? నా
కళ్ళల్లో అగ్నిధార ఎలా కురవాలి? జగన్, నీ లవ్వరికి అక్రమ సంబంధం ఉందని తెలిసి నువ్వే అంత ఎమోషన్ అయితే, మరి రోజు మీ ఇద్దరిని కళ్ళారా చూస్తున్న నేను నిన్ను ఏం చెయ్యాలి? ఇంకొక క్షణం నా ఎదురుగా నిలబడి శ్రవంతి గురించి తప్పుగా మాట్లాడేవో, నిన్నంత దారుణంగా చంపుతానో నాకే తెలీదు. నీ కోరిక నేనెందుకు కాదనాలి? నీ ముచ్చట నేనెందుకు తీర్చకూడదు? నువ్వు నా భార్యతో గడిపిన మధురక్షణాలకు బదులుగా ఒక్కొక్క క్షణానికి ఒక్కొక్క రోజు నరకయాతన బహుమతిగా ఇవ్వబోతున్నా. నీ రక్తం మరగదు, ఆవిరైపోతుంది. నీ నరాలు తెగిపోతాయి. నీ కళ్ళల్లో రక్తధార నా కళ్ళతో నేను చూడాలి. నా స్రవంతితో నా ఎడబాటు ఇజ్ ఈక్వల్ టు జగన్కి కష్టాలు ప్లస్ మనశ్శాంతి మైనస్ గుండెల్లో బాధ గుణకారం. బాగుపడడం బాగాహారం. ఈ లెక్క నీ జీవితానికి నేను పెడుతున్న చుక్క. ఎంచక్క ఆడుకుందామా? శ్రవంతి వాడి గదిలోంచి అర్ధరాత్రి రావడం నేను కళ్ళారా చూశాను. మీ గుండెల్లో సిన్నమ్మ సోనంతో పొడిచిన ఆయమ్మని వెనకేసుకొస్తున్నారే. శవంతం మీద మీరింత నమ్మకం పెట్టుకున్నందుకు ఏడిపోతుంది బాబు. ఆమె లోకం అనుకుని ఆరాటపడే మీకు సిన్నమ్మిలా చేస్తుందని మేమంతా కల్లో కూడా అనుకోలేదు బాబు. ఒకప్పుడు నీకోసం మందు తాగటం మానేశాను, మళ్ళీ ఇప్పుడు నీకోసం తాగుతున్నాను. ఈ ప్రపంచం అంతా నన్ను ఒంటరి వాడిని చేసిన నువ్వు నా పక్కనే ఉంటావన్న ధైర్యం నాకుంటే నా ధైర్యాన్ని ఆత్మవిశ్వాసాన్ని నీతో పాటే తీసుకెళ్ళిపోయావు. ఆలోచనలు నన్ను నిలువున కుదిపేస్తున్న నీ జ్ఞాపకాలు మనసును గాయం చేస్తున్న నీ గుర్తులు ఎలా
మార్చుకోగలను. మరొకటి మర్చిపోవడానికట. కానీ స్రవంతి, నాకు ఎన్ని గుండెల్ని దేవుడిచ్చినా నీ ప్రేమతో వాటిని నింపుతానే తప్ప మర్చిపోయే అవకాశం ఇస్తానా? ఏంటిది బాబు? వద్దు బాబు, మళ్ళీ మీరు పాత జగన్లా మారద్దు. వద్దు బాబు, వద్దు. నాకెవరు ఏం చెప్పక్కర్లేదు, చెప్పద్దు. పగిలిన గాజు ముక్కల్ని అతికించటం, రగులుతున్న మనసు ముక్కను ఓదార్చటం అంత సులభం కాదు సంబయ్య, అంత సులభం కాదు. అమ్మా అమ్మా అమ్మా, చెప్పండి అమ్మా, మీరైనా చెప్పండి అమ్మా, బాబుని తాగద్దని చెప్పండి అమ్మా, చెప్పండి అమ్మా, చెప్పండి అమ్మా, వద్దని చెప్పండి అమ్మా. అమ్మా అమ్మా, చెప్పండి అమ్మా, వద్దని చెప్పండి అమ్మా, తాగద్దని చెప్పండి అమ్మా, చెప్పండి అమ్మా. తల్లిగా వాడేమిటో నాకు తెలుసు అంబయ్య. బాబు బాబు, వద్దు బాబు, వద్దు బాబు, తాగదు బాబు, నా మాటను బాబు. సంబయ్య అన్న నాపద్దు, దయచేసి వెళ్ళిపోండి, అందరూ వెళ్ళిపోండి, దయచేసి నన్ను ఒంటరిగా ఉండనివ్వండి. వెళ్ళిపో సంబయ్య, వెళ్ళు వెళ్ళు సంబయ్య. వాడిని ఏకాంతంగా ఉండ